కోల్డ్ రిఫ్ అనేటువంటి దగ్గుమందు 20 మంది చిన్నారుల ప్రాణాలను బలి తీసుకుంది. మధ్యప్రదేశ్లో ఈ కోల్డ్ రిఫ్ అనేటువంటి దగ్గుమందును తీసుకొని 20 మంది చిన్నారులు మరణించినటువంటి ఘటన అందరినీ దిగ్భ్రాంతికి గురి చేస్తూ ఉంది. దీని మీద ఇప్పుడు వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ఆరా తీసింది. భారత్ నుంచి ఇతర దేశాలకి ఈ దగ్గుమందును ఏమైనా ఎగుమతి చేశారా అనే దాని మీద ఇప్పుడు WHO ఆరా తీసేటువంటి పరిస్థితి ఉంది. అంటే నిజంగా ఈ దగ్గుమందు ఎంత డేంజర్ అనేది మనం అర్థం చేసుకోవచ్చు. మధ్యప్రదేశ్లోని ఒకే ఒక ప్రాంతంలో 17 మంది చిన్నారులు ఈ దగ్గుమందు తాగి మృత్యువాత పడ్డారు. మరికొంతమంది ఇప్పుడు ప్రాణాలతో పోరాడుతూ ఉన్నారు. 3 చిన్నారులు కూడా మధ్యప్రదేశ్లోని ఇతర ప్రాంతాలకు చెందినవారు ఈ దగ్గుమందును తీసుకుని మరణించినట్లుగా తెలుస్తోంది. ఇంతకీ అసలు ఈ దగ్గుమందు వల్ల ఇప్పటి వరకు ఎంతమంది మరణించారు, ఈ దగ్గుమందు విషయంలో వరల్డ్ హెల్త్ ఆర్గనైజేషన్ భారత్ని ఏమడిగింది, ఎటువంటి ఆరా తీసేటువంటి ప్రయత్నం చేసింది అనేది మనం పూర్తి స్థాయిలో విశ్లేషణ చేసుకునేటువంటి ప్రయత్నం చేద్దాం. ఆ దగ్గుమందును ఇతర దేశాలకు ఎగుమతి చేశారా అంటూ WHO భారతదేశాన్ని అడిగింది. దగ్గుమందుతో చిన్నారుల మరణాల ఘటన దేశవ్యాప్తంగా తీవ్ర దిగ్భ్రాంతి కలిగించింది. మధ్యప్రదేశ్లో కోల్డ్ రిఫ్ దగ్గుమందు తాగి పలువురు చిన్నారులు ప్రాణాలు కోల్పోయిన సంగతి మనందరికీ తెలిసిందే. దీని మీద ప్రపంచ ఆరోగ్య సంస్థ WHO స్పందించింది. ఈ ఔషధం ఎగుమతుల మీద భారత్ను ఆరా తీసినట్లుగా తెలుస్తోంది. చిన్నారుల మరణాలకు కారణమైనటువంటి కోల్డ్ రిఫ్ దగ్గుమందును ఇతర దేశాలకు ఎగుమతి చేశారా అంటూ WHO భారత్ను అడిగింది. సంబంధిత అధికారుల నుంచి వివరణ వచ్చిన తరువాత ఈ ఔషధంపై గ్లోబల్ మెడికల్ ప్రొడక్ట్స్ అలర్ట్స్ జారీ చేయాలా వద్దా అనేటువంటి అంచనాని ఇప్పుడు WHO వేయబోతోంది అంటూ ఒక ఆంగ్ల మీడియా కథనాలను అయితే వెల్లడించింది. ఈ దగ్గుమందు కారణంగా ఇప్పటికే మధ్యప్రదేశ్లో 20 మంది చిన్నారులు ప్రాణాలను కోల్పోవలసినటువంటి పరిస్థితి అయితే ఉంది. అలాగే మరో 5 చిన్నారులు కూడా ప్రాణాలతో పోరాడుతూ ఉన్నారు. ఈ దగ్గుమందు కారణంగా చిన్నారుల మరణాలు పెరుగుతుండడం కలవర పెడుతూ ఉంది. ఇప్పటికే మధ్యప్రదేశ్లో మృతుల సంఖ్య 20కి చేరింది. ఒక్క చింద్వాడాలోనే 17 మంది ప్రాణాలు కోల్పోయినట్లుగా మధ్యప్రదేశ్ ఆరోగ్య మంత్రి రాజేంద్ర శుక్లా బుధవారం రోజు ఆయన వెల్లడించారు. మరో 5 చిన్నారుల పరిస్థితి విషమంగా ఉన్నట్లుగా ఆయన అయితే తెలియజేశారు. ఇదిలా ఉండగా ఇలాంటి కల్తీ దగ్గుమందు తాగి రాజస్థాన్లోనూ కొందరు చిన్నారులు ప్రాణాలు కోల్పోయినట్లుగా తెలుస్తోంది. కోల్డ్ రిఫ్ దగ్గుమందును తమిళనాడులోని కాంచీపురానికి చెందినటువంటి శ్రీసన్ ఫార్మా యూనిట్ తయారు చేసింది. మరణాల నేపథ్యంలో ఈ కంపెనీలో తనిఖీ చేయగా సిరప్లో 48.6% డై ఇథనాల్ గ్లైకాల్ ఉందని తేలినట్లుగా వార్తలు వస్తూ ఉన్నాయి. ఇది అత్యంత విషపూరితమైనదిగా అధికారులు పేర్కొన్నారు. ఈ క్రమంలో ఆ కంపెనీ మీద చర్యలు తీసుకునేందుకు కూడా అధికారులు సిద్ధమయ్యారు. మరోవైపు ఈ సిరప్పై ఇప్పటికే పలు రాష్ట్రాలు నిషేధాన్ని విధించాయి. నిజంగా ఈ కోల్డ్ రిఫ్ అనేటువంటి దగ్గుమందుని మీరెవరైనా వాడుతున్నా ఖచ్చితంగా అప్రమత్తంగా వ్యవహరించాల్సినటువంటి అవసరం అయితే ఉంది. మీ ఇంట్లో ఎవరైనా పిల్లలుండి వారికి దగ్గు జ్వరం వచ్చి ఈ కోల్డ్ రిఫ్ని ఎవరైనా మీకు సజెస్ట్ చేసి ఉంటే మీకు తెలియకుండా ఈ కోల్డ్ రిఫ్ని గనక మీ ఇంట్లో గనక పెట్టుకొని ఉంటే దాన్ని తీసుకువెళ్ళి చెత్తబొట్లు అయితే పడేయండి. ఈ కోల్డ్ రిఫ్ అనేటువంటి దగ్గుమందు వల్ల నిజంగా చిన్నారుల ప్రాణాలకైతే హాని ఉందంటూ కూడా చాలామంది ఆరోగ్య నిపుణులు వైద్య నిపుణులు హెచ్చరిస్తూ ఉన్నారు. ఈ నేపథ్యంలోనే తల్లిదండ్రులు ఖచ్చితంగా ఈ కోల్డ్ రిఫ్ కనుక మీ ఇంట్లో ఉంటే తగిన జాగ్రత్తలు తీసుకోవాల్సినటువంటి అవసరం ఉంది. దాన్ని తీసుకెళ్ళి చెత్తబొట్టులో పడేయాల్సిన అవసరం ఉంది. ఎందుకంటే ఈ కోల్డ్ రిఫ్లో డై ఇథనాల్ అనేటువంటి ఒక కెమికల్ ఉన్నట్లుగా, ఆ కెమికల్ వల్ల చిన్నారులు నిజంగా వారి ప్రాణాలు కోల్పోతున్నట్లుగా, చిన్నారులకు హాని ఉన్నట్లుగా కొంతమంది వైద్య ఆరోగ్య నిపుణులు అయితే తెలియజేస్తూ ఉన్నారు. సో ఇప్పటికే ఈ కోల్డ్ రిఫ్ అనేటువంటి దగ్గుమందుని తయారు చేసినటువంటి సంస్థ ఏదైతే ఉందో ఆ సంస్థలో తనిఖీలు చేశారు కొంతమంది అధికారులు. తనిఖీలు చేసిన తర్వాత వారికి విస్తుపోయేటువంటి వాస్తవాలు బయటపడ్డాయి. ఆ వాస్తవాలను చూసిన తర్వాత ఆ కంపెనీ మీద చర్యలు తీసుకునేందుకు కూడా సిద్ధమయ్యారు. ఆ కంపెనీని సీజ్ చేసే దిశగా ఇప్పుడు అధికారులు అయితే అడుగులు వేస్తూ ఉన్నారు.
కేవలం మధ్యప్రదేశ్లోనే కాదు, రాజస్థాన్లో కూడా ఈ కోల్డ్రిఫ్ అనేటువంటి దగ్గుమందుని కొంతమంది వాడి చిన్నారులు అస్వస్థతకి గురయ్యారు. కొంతమంది వారి ప్రాణాలను కూడా కోల్పోవలసినటువంటి పరిస్థితులు అయితే మనం చూస్తూ ఉన్నాం. నిజంగా ఇప్పటికే ఈ కోల్డ్రిఫ్ దగ్గుమందుని వాడి 20 మంది మధ్యప్రదేశ్లో చిన్నారులు వారి ప్రాణాలను కోల్పోగా, రాజస్థాన్లో కూడా కొంతమంది ఈ కోల్డ్రిఫ్ అనేటువంటి దగ్గుమందుని వాడి వారు ప్రాణాలతో పోరాటం చేస్తూ ఉన్నారు. సో మీ ఇంట్లో చిన్నారులకు మాత్రం దగ్గు కానీ, జ్వరం కానీ, జలుబు కానీ ఇటువంటి రుగ్మతలతో వారు బాధపడుతూ ఉంటే చిన్నారులు, వారికి ఈ కోల్డ్రిఫ్ దూరంగా అయితే ఉంచండి. ఖచ్చితంగా ఆ కోల్డ్రిఫ్ అనేటువంటి దగ్గుమందుని వారికైతే ఇవ్వకుండా ఉంటే మంచిది. నిజంగా వరల్డ్ హెల్త్ ఆర్గనైజేషన్ WHO కూడా ఇప్పుడు భారత్లో తయారవుతున్నటువంటి ఈ దగ్గుమందు కోల్డ్రిఫ్ అనేటువంటి దగ్గుమందు ఏదైతే ఉందో అది మీరు ఇతర దేశాలకు ఏమైనా ఎగుమతి చేశారా? ఒకవేళ ఎగుమతి చేసి ఉంటే చెప్పండి, వారిని మేము అప్రమత్తం చేసేటువంటి ప్రయత్నం చేస్తూ ఉంటాం కూడా WHO అధికారులు మన భారత అధికారులతో మాట్లాడినట్లుగా తెలుస్తోంది. ఆ తర్వాత భారత అధికారులు కూడా వారికి తగిన రీతిలో సమాధానం చెప్పినట్లుగా తెలుస్తోంది. సో ఈ కోల్డ్రిఫ్ అనేటువంటి దగ్గుమంతో తస్మాత్ జాగ్రత్త.